บรรยากาศอยู่ท่งไฮ่ท่งนาพี่น้องเอ้ย เงียบเหงาเนาะ เกี่ยวข้าวเกี่ยวน้ำเบิดแล้วกะ เหลือแต่ต่อเฟียงตั๊วบัดนี้เนาะ บรรยากาศอยู่ไฮ่อยู่นาเฮาพี่น้อง ยามบ่ายๆ เที่ยงๆ เหลือแต่ต่อเฟียงแล้วบัดนี้ เข้าฤดูกาลเลี้ยงงัว ธรรมชาติค่ะ แหมจั่งใดเหลือแต่ต่อแล้ว เงียบกริบเลยพี่น้องเอ้ย ย้ายงัวย้ายควายคือเก่าล่ะค่ะ คนอยู่บ้านอยู่นาเฮา เกี่ยวข้าวเกี่ยวน้ำเสร็จขึ้นเล้าเรียบร้อยเบิดแล้วก็เหลือแต่ต่อเฟียงตั๊วบัดนี้ เงียบกริบเลยพี่น้องเอ้ย แหมทางใดก็